아버지의 작은 냉장고. 우리 아버지에겐 따로 냉장고가 하나 있었어요. 부엌에 있는 큰 냉장고 말고 다용도실 한켠에 놓인 작은 냉장고. 우리는 그걸 아버지 전용 금고라고 불렀죠. 거기엔 항상 캔맥주 2개, 요구르트 몇 개, 그리고 누구도 손댈 수 없는 건어물이 있었어요. 어릴 땐 몰랐어요. 왜 아버지는 자꾸 혼자 숨어서 거기서 뭐 꺼내 드시나. 어느 날 제가 몰래 열어봤는데 그 안에 제가 좋아하던 초코우유가 하나 있었어요. 그리고 쪽지 하나. 그 쪽지에는 이렇게 적혀 있었어요. 막내야, 오늘 힘들었지? 아빠가 정말 사랑한다. 그제야 알았죠. 그 냉장고는 아버지의 마음 보관소였다는 걸요. 이제는 제가 냉장고를 채웁니다. 치매 앓는 아버지가 좋아하는 요구르트를요.